오늘의 말씀은 사무엘상 19장 15절에서 17절 말씀입니다. 사울이 또 전령들을 보내어 다윗을 보라 하며 이르되 그를 침상째 내게로 들고 오라. 내가 그를 죽이리라. 전령들이 들어가 본즉 침상에는 우상이 있고 염소돌로 엮은 것이 그 머리에 있었더라. 사울이 미갈에게 이르되 너는 어찌하여 이처럼 나를 속여 내 대적을 놓아 피하게 하였느냐. 미갈이 사울에게 대답하되 그가 내게 이르기를 나를 놓아 가게 하라. 어찌하여 나로 너를 죽이게 하겠느냐 하더이다 하니라. 네, 오늘 성경 말씀에 있는 내용의 이야기는 다윗을 죽이려고 늘 호시탐탐 계획을 하고 있었던 사울이 전령들을 보내어서 다윗이 지금 어찌하고 있는지 살펴보고 그를 침상체에 데려오면 내가 그를 죽이리라고 하며 전령을 보내었습니다. 근데 전령들이 당도해 보니까 다윗의 침상에 있는 위장된 인형 속에 이불이 덮여 있을 뿐 다윗이 없었습니다. 사울은 이에 그의 딸 미갈에게 내가 나를 어찌하여 속여 내 대적을 달아나게 하였느냐라고 그를 책망합니다. 미갈은 아버지에게 그가 나를 죽이려고 했기 때문에 어쩔 수 없었다라고 이야기를 합니다. 하지만 미갈은 자기 남편 다윗을 이미 탈출시켜놓고 다윗의 침상을 위장해서 마치 다윗이 머물고 있는 것처럼 거짓된 꾸밈을 통하여서 그가 무사히 떠날 수 있도록 시간과 모든 것을 그가 이루게 되었던 것입니다. 여기에서 얻는 우리가 교훈이 무엇입니까? 사울은 다윗을 인하여서 그는 끊임없이 거짓된 이야기를 합니다. 내가 결코 죽이지 않겠노라. 요나단에게 그리고 백성들에게 그리고 딸 미갈에게. 그런데 그 약속을 한 번도 지키지 않았습니다. 그의 말은 다 거짓이었던 것입니다. 결국 그의 말을 신뢰하는 사람이 아무도 없습니다. 그가 이야기할 때 오히려 거꾸로 생각합니다. 죽이지 않겠다. 이제 죽음이 임박했다라는 뜻이구나. 이처럼 신뢰할 수 없는 거짓된 인생의 모습 속에서 그가 그의 인생을 이루어 놓았던 것입니다. 결국 그의 거짓된 모습은 오늘 이 성경 가운데에서 가장 가까운 딸 미갈에게 속임을 당하는 어리석음을 드러내고 있는 것을 우리는 찾아볼 수 있습니다. 예수님께서 우리에게 하신 말씀이 무엇입니까? 심은 대로 거두리라. 거짓을 심고 참된 것을 얻을 수 없다라는 것입니다. 거짓을 심는 자는 반드시 그가 또 거짓의 속임을 당하게 된다. 그것을 우리에게 말해주고 있는 것입니다. 그러므로 우리가 참된 것을 얻으려면
우리는 언제나 진실을 심어야 됨을 우리에게 말해주고 있습니다. 진실을 심지 아니고 우리는 참된 것을 얻을 수 없다라는 교훈을 오늘 이 성경은 우리들에게 말해주고 있습니다. 오늘 여러분 하루의 삶 가운데 수많은 사람을 만나서 언어를 사용한 그 언어 속에 여러분 무엇을 담고 있습니까? 자신의 목적을 이루기 위해서 거짓된 말을 담고 있습니까? 아니면 나의 목적을 이룰 수 없다 할지라도 나는 오늘 진실을 담아 살아가리라 라고 생각하시면서 진실을 담고 있습니까? 여러분이 무엇을 담느냐에 따라서 결국 여러분의 미래의 결과가 주어진다는 것을 우리에게 말해주고 있습니다. 특별히 그리스도인들은 모든 이들을 하나님 대하듯이 생각하며 진실을 심고 살아가는 사람이 되어야 됨을 잊지 마십시오. 오늘 여러분이 만약에 모든 이들을 하나님을 대하듯이 행하지 않는다면 여러분은 내일을 기대하지 말아야 됨을 오늘 이 성경은 우리에게 분명히 말해주고 있다는 것. 이 교훈을 잊지 않는 저와 여러분이 되기를 원합니다. 기도하시겠습니다. 오늘 성경 이야기를 통하여서 참된 것을 구하느냐? 그리하면 진실을 심으라고 말씀하셨습니다. 거짓된 것을 심고 참된 것을 얻을 수 없다라는 말씀 되새기면서 오늘 하루의 삶을 살아가는 우리의 삶의 모습 속에 늘 하나님이 지금 여기에 나를 바라보고 계심을 생각하며 행동하고 말할 수 있는 저희 모두가 될 수 있도록 주님께서 저희를 인도해 주시기를 원하오며 나시는 예수님의 이름으로 기도하옵나이다. 아멘.